মাদ্রাসাত দেইন পড়া, হুজুর দিছি, মরার পরে এক জারা দোয়া তো করবো, দুইটা হরফ তো পড়িয়া দি। দোয়া বন্ধ করবার লাগি দেইন নি না দোয়া করবার লাগি দেইন? আমরার তো খালি আইছে দোয়া বন্ধ করতো কিলা, মানে ফরজ নমাজ বাদেও দোয়া করে না, আস্তা মসজিদ খালি, ঠিক কিনা না? কি রোগ আইয়া ঢুকছে। বিশেষ করি জুমার দিন, যুবক অকল, জুমার দিন ইতা কিতা করে, ইমাম সাহেব সালাম ফিরাইলো, আস্তা মসজিদ খালি। খুতবার সময় আয়, ইমাম সাহেব খুতবা শেষ অইলে তো মসজিদো ঢুকে, আর এর আগে মসজিদর বারান্দাত, ওই যে দাঁড়ি উঠানো কতগু আছে রাস্তাত, গুটুর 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 করে কয়, "ওবো শেষ অইছে না, যাইমুনে, শেষ অইলে যাইমুনে।" আছে নি না নাই? বদনসিব, কপাল ফোড়া। ইমাম সাবর খুতবা শুনা ওয়াজিব। ফিরিস্তা অকলে খুতবা শুনইন, ফিরিস্তা অকলে রেজিস্ট্রি খাতা লইয়া যাইন জুম্মার দিন। মসজিদর দরজার মাঝে দাঁড়াইয়া থাকইন রেজিস্ট্রি খাতা লইয়া। যে যাইবা তার নাম লেখইন, এন্ট্রি করইন, তার পাশে একটা সওয়াব লেখিয়া দেইন। পয়লা যে মসজিদো ঢুকবা, তার আমলনামার মাঝে একটা উট কুরবানির সওয়াব লেখিয়া দিবা। বাদে ঢুকলে একটা গাভী কুরবানির সওয়াব, এরপরে ঢুকলে একটা ছাগল কুরবানির সওয়াব, তারপরে ঢুকলে একটা মুরগি কুরবানি, ডিম কুরবানি, অতা অতা করি সওয়াব কমি যায়। যতজন মানুষ ঢুকবা, খুতবার আগে সকলর নাম এন্ট্রি করবা, পাশে একটা সওয়াব লেখবা। খুতবার শুরু অইগেলে তারা খাতাটা বন্ধ করি দেইন, নাম লেখা অয় না। পরে যারা যাইবা, নামও নাই, সওয়াবও নাই, নামও নাই, সওয়াবও নাই। কউক্কা, নামও নাই। এবার মসজিদো গেছে ঠিক, ঢুকতেও পারছে না, কত বড় বদনসিব, ঠিক কিনা না? বদনসিব, কপাল ফোড়া মুসলমান। ফরজ নমাজ বাদে দোয়া করলে দোয়া কবুল। সুবহানাল্লাহ কউক্কা। ফরজ নমাজ বাদে ভুলেও দোয়া ছাড়ইন না যান। আমার নবীজি হযরতে মুআজ ইবনে জাবালরে কইন, "মুআজ, আমি তুমারে মহব্বত করি।" কউক্কা সুবহানাল্লাহ। "আমি তুমারে একটা দোয়া শিক্ষা দিরাম, এই দোয়াটা তুমি লাজিম করিলিও। প্রত্যেক ফরজ নমাজ বাদে দোয়াটা পড়িও, ওইটা ছাড়িও না। মুআজ রে, এই দোয়াটা তুমি তুমার লাগি কম্বল ছাড়ি করিলিও।" আমার লগে পড়উক্কা। اللهم أعني على ذكرك وشكرك وحسن عبادتك. কউক্কা, اللهم أعني على ذكرك وشكرك وحسن عبادتك. ই দোয়া পড়লে আল্লায় আপনারে এবাদত বন্দেগীর মধ্যে শক্তি দান করি দিবা। এবাদত বন্দেগীর শক্তি আপনে পাইলিবা, শুকরিয়া আদায় করার শক্তি পাইবা, জিকিরর শক্তি পাইবা। সুবহানাল্লাহ। জুমার দিন একটা আমল আনছইন, আপনে চাইরটা সূরা সাতবার করি পড়বা, আগামী জুমা অওয়া পর্যন্ত আল্লায় আপনারে আমারে শয়তানর ওয়াসওয়াসা থাকি বাঁচাইয়া রাখবা, আর এবাদত বন্দেগীর শক্তি দান করি দিবা। একবারে সহজ আমল, আলহামদুলিল্লাহ সূরা সাতবার, কুলহু আল্লাহ সাতবার, ফালাক সাতবার, সূরা নাস সাতবার। কয়বার করি কউক্কা? সাতবার করি। পারবা তো ইনশাআল্লাহ। কুন সময় পড়তা? ফরজ নমাজ বাদে, লগে লগে বইয়া, জাগাত বইয়া পড়িলিবা। বাদে সুন্নত পড়বা। কউক্কা, বাদে সুন্নত পড়বা। ফরজ নমাজ বাদে দুই রেখাত নায়নি জুমার নামাজ? ফরজ কয় রেখাত? দুই রেখাত। তো পড়ে, জাগাত বইয়া পড়িয়া তার বাদে উঠবা। উঠতা সুন্নতে মুআক্কাদা আরো আছে না নি চাইর রেখাত? কেউ কইছইন ছয় রেখাত, আলিয়া নামাজ ছয় রেখাত। তো অগুনো পড়বা। তার বাদে বারাইবা আস্তে আস্তে, ধীরে ধীরে, দোয়া দুরুদ করিয়া। ঠিক না নি? বারাই যায়। সামান্য শিন্নি খাইবার লাগি বারাই যায়। আছে নি না নাই? জুতা চুরি করার লাগি বারাই যায়। আছে নি না নাই? বারাই যায়। জুতা চুর অকল মসজিদো যায় নি না যায় না? আপনারার গাঁওত তো যায় না, অন্যান্য গাঁওত তো যায়। আছে না নি? চুরি অয় না নি জুতা? কে চুরি করে? মুসলমানর বাইচ্চা চুরি করে। কে চুরি করে? মুসল্লির বেশ ধরিয়া রূপক মুসল্লি করে। ঠিক কি না? চুর মসজিদো যায় নি না যায় না? আপনারা জুরে কউক্কা, যায় নি না যায় না? যায়। আসলে মুসল্লিয়ে চুরি করছে নি না চুরে চুরি করছে? মুসল্লির বেশ ধরিয়া চুরে চুরি করছে, ঠিক কি না? না, হে বেটা কয়, "আর মসজিদো আইতাম না।" বুলে, কেনে? বেটা কয়, "আমার নয়া জুতা খান নিছে গি।" আল্লাহ কিতা দুষ করছে নি? মসজিদে দুষ করছে নি? হে নমাজ ছাড়িছে, কয়, "জুতা নিছে গি, আর যাইতাম না।" আর ইমাম সাবে কইলেও যাইতাম না, কেউ কইলেও যাইতাম না। আছে নি না নাই? মসজিদ ছাড়ইন না যান, মসজিদো গিয়া যুদি নামাজ পড়ইন, আল্লায় কিয়ামতর দিন কাবা শরীফরে কইবা, "ও কাবা শরীফ, দুনিয়ার সমস্ত মসজিদরে তুমার সাথে সংযুক্ত করো।" দুনিয়ার সমস্ত মসজিদরে কইবা, "কাবা শরীফর সাথে সংযুক্ত হয়ে যাও।" কউক্কা সুবহানাল্লাহ। কাবা শরীফ অইবো দুনিয়ার সমস্ত মসজিদর ইমাম, সব মসজিদ কাবা শরীফর সাথে সংযুক্ত অইযিবো। আল্লায় কইবা, "যাও ফুলসিরাত পারাইয়া জান্নাতো।" মসজিদ অকলে কইবো, "না, মুসল্লি ছাড়া যাইতাম না।" সুবহানাল্লাহ। আল্লায় পারমিশন দিবা, সব মুসল্লি মসজিদর ভিতরে গিয়া ঢুকি যিবা। সব মুসল্লি লইয়া মসজিদ অকলে ফুলসিরাত পারাইয়া জান্নাতো গিয়া পৌঁছি যাইবা। মসজিদো আইয়া নমাজ পড়াত লাভ নি না লাভ নাই? শেষ রাত্রের দোয়া বড় দামি। কউক্কা সুবহানাল্লাহ। একটা দোয়া কইলাই, সময় কমি গেছে, শেষ রাত্রে অউ দোয়াটা পড়বা। আল্লায় তৌফিক দিতা, কউক্কা আমিন। পড়িলাইন যুদি কাম অইযিবো। সুবহানাল্লাহ। বিশ্বাস রাখিয়া পড়ইন যান, বিশ্বাস রাখিয়া পড়ইন যান। ই দোয়া পড়িয়া দোয়া করলে দোয়া কবুল। খতমে ইউনুস যে পড়ইন না নি, আপনার ইতা আছইন না নি? আপনার নিজর লাগিও পড়ইন যান, খালি মানষর লাগি পড়ইন না যান, আপনার লাভর লাগিও পড়ইন যান। আপনে পড়লে আপনেও লাভবান অইবা। একবার পড়িয়াও যুদি আল্লার কাছে দোয়া করইন, দোয়া কবুল অইযিবো। সুবহানাল্লাহ। দোয়া কবুল। لا إله إلا أنت سبحانك إني كنت من الظالمين। পড়উক্কা আমার লগে, لا إله إلا أنت سبحانك إني كنت من الظالمين। তারপরে আপনে দোয়া করবা। এমনই ভাবে আল্লায় কইছইন, "وكذلك ننجي", কউক্কা, "المؤمنين"। খালি আমি ইউনুস আলাইহিস সালামরে মাছর পেট থাকি রক্ষা করছি না, কিয়ামত পর্যন্ত যত মুমিন অকল বিপদো পড়বা আর অউ দোয়া পড়বা, আমি ইউনুসর মতো, আমি ইউনুস আলাইহিস সালামর মতো তারারেও আমি বিপদ থাকি মুক্তি দান করি দিমু। সুবহান, বিপদ আপদ দূর করি দিমু। "وكذلك ننجي المؤمنين", কিয়ামত পর্যন্ত। সুবহানাল্লাহ, কত পাওয়ারফুল দোয়া। শেষ রাত্রে ই দোয়াটা পড়বা, আমার লগে পড়উক্কা, لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير، سبحان الله والحمد لله ولا إله إلا الله والله أكبر، ولا حول ولا قوة إلا بالله العلي العظيم। অতখান পর্যন্ত দোয়া করিয়া কইবা, "اللهم اغفر لي", আল্লাহ আমারে মাফ করি দেও, আল্লায় মাফ করি দিলাইবা। আপনে কইন, "اللهم اشفني", আল্লাহ আমারে শিফা দেও, আল্লায় শিফা দিবা। আপনে কইন, "اللهم عافني", আল্লাহ আমারে বিপদ থাকি মুক্তি দিবা। সুবহানাল্লাহ। আপনে কইন, "اللهم اقض حاجتي", আল্লাহ আমার হাজত পূরণ করো, আল্লায় হাজত পূরণ করি দিবা। যেটার লাগি আটইন অটা, অউ দোয়া পড়িয়া দোয়া করবা। অব্যর্থ দোয়া। সুবহানাল্লাহ কউক্কা। আপনে যুদি চাইন আপনার গুনাহ মাফ অইতো, বুখারী শরীফ আনছইন, ইমাম নববী রহম কিতাবুল আজকারো আনছইন, আপনে এইভাবে দোয়া করবা, লা ইলাহা, কউক্কা, لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير، والحمد لله وسبحان الله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله। অতখান পর্যন্ত যেটা চাইবা আল্লায় অটা দিবা। সুবহানাল্লাহ। আর যুদি ইস্তেগফার শরীফ কিছু পড়িয়া দোয়া করইন, তাইলে আস্তা জীবনর গুনাহ আল্লায় মাফ করি দিবা। শেষ রাত্রি, শেষ রাত তো বুঝরা, ঘুম থাকি উঠা লাগে আর কি, ঘুম দিয়া একটা উঠি যাইবো। যুদি এই যে শীতর রাইত লম্বা নায় নি, পারইন যুদি 2-4 রাকাত নমাজ পড়ার চেষ্টা করবা, কবরো আরামে ঘুমাইবা। সুবহানাল্লাহ কউক্কা। আরামে ঘুমাইতাম চাই নি না চাই না? ও আল্লাহ, জুরে কউক্কা, চাই নি না চাই না? চাই। তে কবরো আরামে ঘুমাইতে অইলে নেক আমল লাগবো নি না লাগতো না? নেক আমল, জুরে কউক্কা, লাগবো নি? নমাজ লাগবো নি? রোজা লাগবো নি? হজ, যাকাত, দান, সদকা লাগবো নি? লাগবো। দোয়া দুরুদ লাগবো। কোরআন তেলাওয়াত লাগবো। ওগুলা আমরা বেশি করি করতাম, বেশি বেশি করি করতাম। হ্যাঁ, সংক্ষিপ্ত হায়াত ভাই, আখতা শেষ অইযিবো। কউক্কা আখতা, মাত্তা নাই না, শেষ অইযিবো না নি? আখতা, আপনে তো কইবা বাঁচবা বহুত দিন, পারতা না, আখতা দেওয়া স্ট্রোক করিয়া শেষ। এই যে আমরার সইলার হুজুর মুফতি নুরুল ইসলাম সাব, আমার উস্তাদ, স্ট্রোক করছইন, একদিন, দুই দিনও গেছে না, শেষ। ঠিক না নি? কউক্কা, কউক্কা, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমরার উস্তাদ কয়েকদিন আগেউ মারা গেছইন, সুবহানীঘাট মসজিদর সামনে, মাদ্রাসার সামনে জানাজা অইছে, ফকির টিল্লা, তানরে দাফন করা অইছে। সইলা বাড়ি, অনেকে মুরব্বি অকলে হয়তো দুই চাইরো নাম হুনছইন, চিন্তা করইন। অত সময় নাই, শেষ। অনেকে কইরা, "ইয়া আল্লাহ, কাইল নু মাতাইয়া গেলাম, হিনু না আমি জুম্মা নু একসাথে পড়লাম, হিনু দখল শেষ।" ঠিক না নি? শেষ। আমরা তো মনে করি যে আরো কতদিন বাঁচমু, আরো কতদিন বাঁচমু। না, না, নিঃশ্বাসর বিশ্বাস নাই। এর লাগি সব সময় 24 ঘন্টা আমরা মৌতর লাগি রেডি থাকতাম, প্রস্তুত থাকতাম। আর 24টা ঘন্টারে কাজো লাগাইতাম, প্রতিটা মুহূর্তরে কাজো লাগাইতাম। এক একটা মুহূর্ত আমরার দামি, দামি নায় নি মুরব্বি সাব? এক একটা মুহূর্ত আমরার দামি। আল্লায় আমরারে আমল করার তৌফিক দিতা কউক্কা, আমিন। আমরারে বালা বালা কাজো সহযোগিতা করার তৌফিক দিতা কউক্কা, আমিন। এই ধরনের জলসা প্রত্যেক বছর অইতো নি? মুরব্বি সাব অকলে কউক্কা, অইতো নি? অনেক মুরব্বি অকলে কইন, "জলসা দি কিতা অইতো?" বুলে, "জলসা দি বুলে কিতা অইতো?" বুলে, "জলসা দিয়া লাভ অতখান, অউ কবরো শান্তিতে থাকতা পারবা, কবরো যুদি আযাবও অয়, আর অউ জলসা যুদি অই যায়, আর হকলে দোয়া করইন, অউ সওয়াব আপনার কবরো যায় গিয়া, আপনে কবরর আযাব থাকিও রেহাই পাইলিবা।" ঠিক না নি কউক্কা? আমরা বাচ্চা কাচ্চা অকলে দোয়া দুরুদ করাইবা না নি, টেকা পয়সা দিবা, কেউ জিকির আজকার করবা, কেউ তসবি তালিল করবা, দোয়া করবা, আপনার কবরর মাঝে পাঠাইয়া দিবা, ইসালে সওয়াব করবা, আপনে কবরো শান্তিতে থাকবা। সুবহানাল্লাহ কউক্কা। ওয়াজ অইতো নি না অইতো না? অইতো নি? কউক্কা। কেনে অইতো? খালি শুনি না বিনোদন, না আমলর লাগি? আরো জুরে কউক্কা, কিতার লাগি? আমরার সমাজো কিন্তু ওয়াজর অভাব নাই, কিন্তু আমলর অভাব। আছে না নি কউক্কা? আস্তারে আইজ ওয়াজ হুনে কিন্তু নমাজ পড়ে না, আছে না নি ইলা? আস্তা দিন খায়, রোজা রাখে না, কিন্তু ইফতার করে। আছে নি ইলা মুসলমান অকল ইফতার করে, ঠিক। অউ যে ওয়াজ করে, হুনাত আইছইন অনেকে, ঠান্ডা ডরাইয়া কেউ নমাজও পড়ে, অনেকে আছে পড়তো না। আছে নি না ইলা? ওয়াদা করউক্কা আমরা নমাজ ছাড়তাম না। কউক্কা আমিন। কারা কারা রাজি দেখি একটু আত তুলিয়া দেখাউক্কা, নারায়ে তাকবীর, নারায়ে রিসালত। আরো জোরে কউক্কা, নারায়ে রিসালত। এক বেটা শয়তানরে রাস্তাত পাইছে, পাইয়া কয়, "রে ভাই, আমি তোর লাখান খাঁটি শয়তান অইতাম চাই, আমারে একটা আমল বাতাই দে।" খাঁটি শয়তান অইতো। শয়তানে কয়, "কেনে?" বুলে, "আমি তোরে ভালা পাই।" বুলে, "তে দুইটা কাজ করিলাইস, কথায় কথায় যদি মিছা মাত মাততে পারোস আর নামাজো অলসতা করতে পারোস, আমার লাখান খাঁটি শয়তান অইতে পারবি।" সেই ব্যক্তি উঠিয়া কইলো, "আল্লাহর কসম দিয়া কইয়ার, আমি আর মিথ্যা কথা কইতাম না, নমাজো অলসতা করতাম, নমাজও আর ছাড়তাম না।" সেই শয়তানে উঠিয়া কইলো, "আল্লাহর কসম দিয়া কইয়ার, আমিও কইয়ার, আমি আর গোপন কথা কুনু বনি আদমর কাছে প্রকাশ করতাম না।" বুলে, "আর করিস না, আমরা তো জানিলিছি, মিছা মাতলে আর নমাজ ছাড়লে মানুষ খাঁটি শয়তান অইযায়। আমরা খাঁটি শয়তান অইতাম না খাঁটি মুসলমান অইতাম?" আমি এক জাগাত ওয়াজো গেলাম, তারা কয়, "হুজুর, মসজিদ খালি, মুসল্লি অইন না, অতা ওয়াজ করবা হুজুর, অতা ওয়াজ করবা।" আমরার অউ যে মসজিদ বানাইছইন বাবা, ইতার আবাদ করতাম না নি আমরা মুসলমান অকল? ই মসজিদো কুনু কাফির বেদিন মুশরিক আইবো নি কেনে? আমরা মুসলমানর বাচ্চাইন, হকলদিন যায় পূজা, পূজাত যায়, হিন্দু অকলর দল বাড়ি করে, হিন্দু অকলর লাগি মায়া কান্না কান্দে, হিন্দু অকলর লগে তার হাশর অইতো চায়, শহীদ অইযায় হিন্দুর লাগি, নাউজুবিল্লাহ কউক্কা। তারা আরক জাতির মানুষ, আমরা আরক ধর্ম, ঠিক না নি বা? তারার ধর্ম তারা পালন করতা, আমরা আমরার ধর্ম পালন করতাম না। কিতা কইন মুরব্বি সাব? ধর্ম যার যার, উৎসব সবার নি, না তার তার। বিয়া যার যার আর বউ সবার নি, না বউ তার তার। মাতউক্কা তে, বউ তার তার, না নিজে বিয়া করিয়া আরো তো হকলরে লাইবা বউ। কিতা কইন আপনারা? ধর্ম যার যার কউক্কা, উৎসব তার তার। মুসলমান অইয়া যদি পূজাত যায়, কবিরা গুনা, পূজাত গিয়া প্রসাদ খায়, বাতেশা খায়, টিল্লা খায়, চা খায়, বিস্কুট খায়, হারাম। কউক্কা হারাম। হযরতে উমরে ফরমাইছইন, "তুমরা বিধর্মী অকলর অনুষ্ঠানো যাইও না, ইখানো আল্লাহর গজব নাজিল অয়।" আর হে আরো যায়, যাইতো না, ওখানে ঠেলা ডেক্কার জাগা আছে তো, ঠেলা ঠেলি করতো পারে, আছে নি না নাই? মুসলমানর বাচ্চা, তুমার যদি মউত অইযায় হিন্দুর পূজাত গিয়া, বিধর্মী অকলর অনুষ্ঠানো গিয়া, তুমার হাশর নু তারার লগে অইবো, ঠিক কিনা না? গিয়া এক মন্ত্রী গিয়া কয়, বাংলাদেশর এক মন্ত্রী গিয়া কয়, "আপনারা যখন আপনারার ভগবানর গেছে কিছু চাইবা, দেবতা অকলর গেছে কিছু চাইবা, আমরার লাগিও কিছু চাইবা।" হ্যাঁ? কয়, "আমরার লাগিও কিছু চাইবা।" চিন্তা করেন, ইমান কুনানো গেছে? আস্তাগফিরুল্লাহ। পূজাত যায়, মসজিদো যায় না। মসজিদো গিয়া মরলেও তো লাভ, লাভ নি না লাভ না? শহীদি মউত অইবো। সুবহানাল্লাহ কউক্কা। মসজিদো গিয়া মরলেও লাভ। আমরা মসজিদমুখী, মসজিদো যাইতাম, বাচ্চা কাচ্চারে মসজিদো নিতাম। রাজি নি সকলে কউক্কা? মসজিদো যাইতো, মসজিদ আবাদ করতো। ভাই অকল, দোস্ত অকল, আল্লাহর ওয়াস্তে অউ অনুরোধ খান কররাম, আমরা পাঁচ ওয়াক্ত নামাজ মসজিদো গিয়া পড়তাম, আমরারে আল্লায় তৌফিক দিতা, সকলে কউক্কা আমিন। আরো জোরে আমিন। আমরার ঘরো নমাজ থাকতো নি না থাকতো না? কোরআন তেলাওয়াত থাকতো নি না থাকতো না? থাকতো। ঘররে কবর বানাইন না যান, ঘরো নমাজ পড়ইন যান, সুন্নত নফল, পুরুষ অইলে, মা বইন অকলে তো সব জাতর নমাজ ঘরো পড়তা। খবরদার যাইনগি যান মসজিদো তারাবির নমাজর সওয়াব হাসিল করার লাগি। অনেক মহিলা অকল যায়গি অখন মসজিদো তেরাবির নমাজ পড়তো, যায় নি না যায় না? কয়, "আমরারেও দেও, আমরাও সওয়াব থাকি বঞ্চিত থাকতাম।" মানে কুনুখানো হুনছি বেটিন্তরে ইমাম বানাইলে, বেটি ইমাম, তারাবি, নাউজুবিল্লাহ। মহিলা অকল ইমামতি করতা পারবা নি? ইমামতির লাগি ছয়টা জিনিস শর্ত, তার মধ্যে একটা অইলো পুরুষ অওয়া, মহিলা অওয়া না, বেটিন্তে ইমামতি করতা পারইন না, ঠিক কিনা না কউক্কা? না করইন বেটিন্তে ইমামতি? দেখইন যান, হুঁশিয়ার সাবধান। তারা যদি ঘরো নমাজ পড়িলাইন, তাইলে মসজিদো আইয়া নমাজ পড়ার থাকি বেশি সওয়াব পাইবা। সুবহান। আল্লায় আমরারে বুঝার তৌফিক দিতা কউক্কা, আমিন। জোরে কউক্কা আমিন।